আইফোন লইবার ইচ্ছা থাকে তে বাদ দিলাও, অইন্য মোবাইল লইলাও। হ্যালো গাইস, আসসালামু আলাইকুম। সবর খবর সবর কিতা? আমার খবর খুব, মানে খুব খারাপ, কারণ ইলা একদিন, মানে ইলা দিন কুনুদিন আইছে না আমার লাইফো। কাইলকুর রাইতটা আমার লাইফর লাগি সব থাকি ব্যাড আছলো আমার লাইফো। কারণ সবে জানো আমার একটা আইফোন আছলো, আইফোনটা কাইল আমার নষ্ট অইগেছে। নষ্ট অতা অইছে, আমি একটা আপডেট মারলাম, আপডেট মারার পরে আইফোনর ব্যাটারি গেছে গিয়া, ব্যাটারি গেছে গিয়া। ইতা আপডেট মারইন না, আমি জানি না তো মারিছি আপডেট। আপডেট মারার পরে লগে লগে মোবাইল অফ অইগেছে। আমি আর কই আপডেট মারা অইছে মনে অয় ফিরবার ঘুরিয়া অন অইবো। আমি পকেটো হারাইয়া মোবাইল রাখিছি, রাখি আমি কামো আছলাম, ডিউটিত আছলাম, আমার কাম কাজ শেষ করিয়া রুমো আইছি। রুমো আইয়া আমার মোবাইলর মানে আত দিছি, আত দেওয়ার পরে আবো সুইচ অফ। আমি আর কই মনে অয় আপডেট দিছলাম, আপডেটর কারণে গেছে গিয়া, চার্জ সব গেছে গিয়া। পরে চার্জো লাগাইলাম, চার্জো লাগাইয়া অন অইছে, অন অইছে, চার্জো থাকি খুলি 1 সেকেন্ড যায় অফ অই যায়, সেম অলা পাঁচ ছয় বার অইছে। হওয়ার পরে আমি জ করছি, আমি যেন থাকি মোবাইল লইছিলাম, অউ শোরুমর এগু যেগে আমারে মোবাইলর প্যাকিং খুলিয়া দিছে, হগে আমারে কইছে, "তুমার এগু ব্যাটারি গেছে গিয়া।" তো ব্যাটারি গেছে গিয়া কওয়ার বাদে আমার মানে আস্তা ভিতর ফাটিয়া গেছে, মানে অত কষ্ট করি একটা মোবাইল লইছি, 12-13 ঘন্টা কাম করিয়া, অত ধনিয়াও নায় যেন এগু নষ্ট অই গেছে আরেকগু লইতাম। তো কিতা করমু, পরে গেছি শোরুমো গিয়া তারারে মোবাইল এগু দেখাইছি, দেখাইয়া কইছি আমার অলা অলা সবতা আমার খুলিয়া কইছি, কওয়ার পরে তারা কইছইন, "অত তুমার ভাগ্য ভালা, তুমার ডিসপ্লে গেছে না, ব্যাটারি গেছে, তুমার ব্যাটারি বদলাইতে লাগবো।" তো আইফোন এগুর লগে আমার মায়া আছলো, খুব বেশি মায়া, আমার জান থাকি কইতে। তারা কইছইন, "তুমার ভাগ্য ভালা, অত ডিসপ্লে গেছে না, ডিসপ্লে গেলে ভালা একটা অ্যামাউন্ট গেলো গিয়া, ব্যাটারি গেছে, থুড়া কম লাগবো।" আর বিকাল থাকি আমি কুনু জাত ভাত খাইছি না, আমার পেটো ভুকে কিতা করের, কিন্তু মুখেদি ভাত হামায় না আমার। কারণ আমার পুরনা যেগু আইফোন আছলো, হেগু অইলে আমার এমন কুন্তা অইলো না। নয়া এগু এক্সচেঞ্জ করিয়া লইছি, নয়া, একদম নয়া। নয়া লওয়ার পরে অউ আমার ফার্স্ট যে অইছে, ইলা অইছে। আর মানে ভিতরে খুব লাগে, মানে বর্তমানে আমি আবো কিচ্ছু খাইছি না, শুধুমাত্র পানি এক ফুটা খাইছি, আর আমি কিচ্ছু খাইছি না, মুখেদি হামায় না। রাইত, আস্তা রাইত ঘুমে ধরছে না, আস্তা রাইত মাথার বিষে লড়িতে পারছি না আমি, অলা অবস্থা। কাইল আস্তা রাইত মোবাইল লইয়া ঘুরাত আছলাম, ঘুরাত হনে অউ দোকানো যাই, শোরুমো গিয়া অইছে না, অইন্য জাগাত গেছি, অইন্য এক দোকানো। আমার ম্যানেজার যেগু, আমার হোটেলর ম্যানেজার যেগু, ওটার একটা ফ্রেন্ডে অলা আইফোনর কাম করে, তার অনো লইয়া গেছি, হেও সেম অবস্থা কইছে। এখন হয় ব্যাটারি বদলানি লাগবো, আর নাইলে আর কিচ্ছু করার নাই। যারা আইফোন ইউজার আছো, তারারে একটা কথা কইয়ার, আপডেট সাপডেট আইলে এতা আপডেট দিও না, কেউরে দেখাইও, জান্ডা কেউরে দেখাইও, তে গিয়া আপডেট দিও। আর খাস করি আপডেট সাপডেট দিও না, দিলে অলা বিপদে বনবা। আর কেউ আইফোন লইবার ইচ্ছা থাকে তে বাদ দিলাও, অইন্য মোবাইল লইলাও, ভালা অইবো। আইফোন ইতা এমন এক জিনিস, থুড়া জিনিসর লাগি দেখো আমার অত টেকা নষ্ট অইছে, থুড়া জিনিসর লাগি। তো আর ভিডিওগু আমি আর লম্বা করতে চাই না, কারণ মাথাত বিষ করের, আমার টেনশনে মাথাত বিষ করের, ভিডিওগু অনো স্টপ করিলাইয়ার।